హాయ్ ఫ్రెండ్స్ ఒక అడవిలో కొన్ని జంతువులు ఒక బడిని ప్రారంభించాలనుకున్నాయి ఆ బడిలో ఒక పక్షి ఒక ఉడత ఒక చేప కుక్క కుందేలు బుద్ధి తక్కువ గల ఒక పాము వంటి ఈల్ చేప విద్యార్థులుగా చేరాయి పాఠాలు ఏ విషయాలలో చెప్పాలో నిర్ణయించడానికి ఒక సమితి ఏర్పడి ఎగరడం చెట్లెక్కడం ఈదడం బొరియలు తవ్వడంలో విద్యను విస్తృతంగా నేర్పించాలని నిర్ణయించాయి ప్రతి జంతువు అన్ని రకాల విద్యలు నేర్చుకోవాలని కూడా ఆ సమితి నిర్ణయించింది బడి ప్రారంభం అవ్వడంతో అన్ని జంతువులు స్కూల్కి వెళ్ళాయి పక్షి ఎగరడంలో మొదటి మార్కు తెచ్చుకుంది కానీ బోరియలు తవ్వడంలో ముక్కు విరగ్గొట్టుకొని రెక్కలు పోగొట్టుకొని కింద పడిపోసాగింది కొద్ది కాలానికి ఎగరడంలో కూడా దాని మార్కులు తగ్గిపోయాయి ఇక చెట్లెక్కడంలోనూ ఈదడంలోనూ దానికి కనీసపు మార్కులు కూడా రాలేదు ఉడత చెట్లెక్కడంలో అందరికన్నా ముందున్న ఈదడంలో ఓడిపోయింది చేప చక్కగా ఈది అన్నిటికన్నా ఎక్కువ మార్కులు తెచ్చుకుంది కానీ నీటిని వదిలి రాకపోవడంతో మిగతా వాటిలో నెగ్గలేకపోయింది ఒక కొన్ని రోజులకే బడి మానివేసింది కుందేలు బొరియలు తవ్వడంలో ఎక్కువ మార్కులు తెచ్చుకుంది కానీ చెట్లెక్కడం దానికి పెద్ద సమస్య అయింది అది మాటి మాటి కింద పడిపోవడంతో దాని తలకి గట్టి గాయాలయ్యాయి మెదడు కూడా దెబ్బతింది అందువల్ల అది సరిగ్గా బోర్యలు తవ్వలేక తనకు వచ్చిన విద్యలో కూడా చాలా వెనుక పడింది బుద్ధిమాంద్యం గల పాము వంటి ఈల్ చేప అన్ని సగం సగం చేసినా అందరికన్నా ఎక్కువ మార్కులు తెచ్చుకొని మొదటి స్థానం సంపాదించుకుంది కానీ అందరికి విస్తృతమైన పునాది గల విద్య దొరుకుతుందని సమితి సంతోషించింది తమ స్కూల్ గురించి అందరికి గొప్పగా చెప్పుకుంది నిజమైన విద్య విద్యార్థుల జీవితాలకి పనికొచ్చే విద్యను అందజేస్తూ అదే సమయంలో వాళ్ళలో ఉన్న ప్రత్యేకతని నేర్పుని కూడా కాపాడుతుంది హార్డ్వర్డ్ యూనివర్సిటీలో జరిగిన ఒక పరిశోధనలో చదువు నేర్చుకోవడంలో ఖర్చు పెట్టే వంద శాతం డబ్బులో పదిహేను శాతం మాత్రమే జీవితంలో విజయం సాధించడానికి పనికొస్తుందని తెలిపింది మిగతా ఎనభై శాతం అతని అనుభవం నుంచి నేర్చుకున్న పాఠాలే అతన్ని విజేతలుగా నిలుపుతుందని తెలిపింది కాబట్టి స్కూల్స్ కాలేజీ చదువులు పూర్తి అయిపోవడంతోనే తాము నేర్చుకోవాల్సిన అన్ని విషయాలు అయిపోయాయని అనుకోకుండా ఎప్పుడూ నిత్య విద్యార్థిలాగా కాలానికి తగినట్టుగా మారి కొత్త కొత్త విషయాలు నేర్చుకోవడంతో జీవితంలో గొప్ప స్థానానికి అధిరోహించడానికి అవకాశం ఉంటుంది థ్యాంక్ యూ ఫ్రెండ్స్ బాయ్